안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 양악 재수술 이야기입니다. 양악 수술 후에 코골이가 생겼어요. 코골이 치료를 위한 양악 재수술입니다. 제가 몇 년 전에 국제학술지 SCI급 저널에 논문을 하나 발표했습니다. 양악 재수술의 원인, 수술 계획, 그리고 결과에 대한 논문이었죠. 그 중에서 미용적인 부분도 있고 기능적인 문제도 있지만 가장 흔한 기능적인 문제, 코골이였습니다. 기도가 좁아지는 거죠. 미용적인 부분만 생각하고 기능적인 부분은 생각을 안 해요. 그러다 보니까 코골이가 많이 생기는데 최근에 너무 많아요. 그래서 오늘은 양악 수술 후에 발생한 코골이 치료를 위한 양악 재수술에 관한 이야기입니다. 양악 재수술 어렵죠. 어렵지만 이전처럼 그렇게 목숨을 걸고 받아야 되고 하루 종일 수술하고 그렇지 않아요. 수술 시간 보통 3시간에서 4시간 정도 소요가 되는데 첫 수술에 사용한 고정핀 뽑느라고 시간이 다 잡아먹습니다. 그래서 실제 시간은 양악 첫 수술이나 재수술이나 거의 비슷하다고 보시면 돼요. 먼저 환자분의 엑스레이를 보시죠. 수술 전 엑스레이입니다. 환자분의 엑스레이 보시면 상악이 뒤로 들어가 있죠. 상악이 뒤로 들어가 있다는 것은 플레이트가 뒤로 꺾여 있는 걸 보면 알 수 있습니다. 그래서 기도가 많이 좋아진 모습이에요. 그래서 환자분께서는 코골이가 심하신데 저를 찾아오셨어요. 오셨는데 상악을 전진을 해야 됩니다. 그랬더니 환자분께서 의심이 너무 많습니다. 전진해서 진짜 코골이가 없어지느냐, 기도가 넓어지느냐 너무너무 의심이 많으세요. 그래서 제가 강력하게 양악 재수술밖에 없습니다 라고 말씀을 드리고 양악 재수술을 하지요. 양악 수술 후 사진입니다. 양악 재수술 후 사진을 보시면 위턱이 한 5mm가 나왔어요. 5mm가 나오면서 상악도 같이 교합 따라서 5mm가 나왔겠죠. 여러분들 기도 그냥 봐도 횡하니 고속도로가 됐습니다. 그러면 환자분께서도 기도가 진짜 넓어졌냐 안 넓어졌냐 이렇게 의심을 하시던데 기도는 정확하게 측정을 할 수가 있죠. 기도의 변화를 보시겠습니다. 먼저 수술 전 기도를 먼저 보시죠. 보시면 전체 부피가 10.1cc이고 최소 면적이 67.1 스퀘어 밀리미터입니다. 이렇게 좁아져 있던 기도가 수술 후에는 어떻게 변했을까요? 수술 후 사진 보시죠. 전체 부피가 15.4cc로 늘어났고요. 최소 면적이 214.9 스퀘어 밀리미터로 늘어났습니다. 어마어마하게 늘어났죠. 이렇게 위아래 턱을 전진하는 상하악 전진술은 코골이 혹은 중증 수면 무호흡증의 가장 궁극적인 치료입니다. 위아래 턱이 나오면 뒤에 공간이 생길 수밖에 없겠죠. 기도밖에 넓어질 데가 없습니다. 당연히 넓어지죠. 그런데 여기서 한 가지, 한간에 양악 수술할 때 오늘 환자분처럼 상하악을 전진하는 것은 너무너무 어려워서 전진이 안 된다라는 소문이 있는데 상하악 전진, 양악 재수술 때는 정말 어렵습니다. 정말 어려워요. 처음 하시는 분들은 1mm도 안 나옵니다. 그런데 전진하는 기구가 따로 있고 전진하는 방법이 따로 있어요. 간단하게 얼마든지 양악 재수술 시에도 상하악을 전진할 수 있습니다. 그래서 이렇게 기도가 횡하니 넓어지는 거죠. 오늘은 양악 수술 후에 발생한 코골이, 좁아진 기도 혹은 수면 무호흡증 치료를 위한 양악 재수술에 대해서 설명을 드렸습니다. 양악 재수술 목숨 걸고 받아야 된다, 그런 수술을 왜 받냐라고 하시는데 일반 윤곽 수술, 일반 양악 수술과 난이도의 차이, 위험성의 차이는 없습니다. 안심하고 받으십시오. 닥터봉TV의 최봉균이었습니다.